我哋我哋無無物件講嘅。你看啊看啊，你看看，看到有物件講，我一點鐘半後。就講物件講嘅，咱看看就是講得濟可能。 No, no, after roti, what is the topic? 貴咯，貴咯。 After 貴是啊，係咩？誇張，誇張啊！誇張，你 after 誇張是百麗。我差不多，誒，我別記開 Skype 嗰陣呢。啊，咱有啲 broadcast 了。Where 啊？Where Skype 得得了，Skype Skype，OK，開 Skype。啊，OK，我睇伊個 link。Link events page copy tweet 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 start it. One glass. Line. Yeah, I know. No, I think no, no. No, no, no. I think it's after. No. Yeah, okay. No. No, I don't think so. 啊，但是誒，我唔知有聲，等我 test 看看攏有聲。啊，我下邊嚇。 You can have the Moscato and drink that. Eric, 你攏講我話邊？停止講我出聲嚇。 Testing, testing, one, two, three. Testing, testing, one, two, three, four, five, six. 咪姑啊咪姑，咪姑，你看我的小影有較明無？咪姑，我 live 會無聲個，等陣嚇，我等我看你小影看。好了，有較明無？有啊，你欲新 iMac 呀？毋是毋是，我的 internet 是睇下較大條。哦，哈明。我用 fiber 了，睇下，伊人接入我的厝佮這個 fiber 的 network 了。耶！快樂快樂快！睇下真正快咯，7 G 啊，7 G。哦，咁我想。哈，較會爽。 Google Fiber 曉。啊，毋是 Google 咧，這邊的是予，這邊是予人住佇山跤的，這个是，這个 company 是伊人干焦做細細鋪細細 village 人住佇山跤的位的，那比伊人的 connection 真正，伊個 connection 真正快咯。伊人接我落，伊人接我落的時候，伊人閣講啊，你袂使用平常的 internet 的。去機偌快的，伊人的無夠快的啊！你就欲用較這个 special 的較快，夠較一夠較一一 G 的。那個那個喂，彼個啦，Google Fiber 啦。Test test，咱講完話講大聲。哇！這袂啊？喂，how come bitch？誒？是按怎袂 mix minus out to oh oh yeah, that's right, out in from mix in in from mix minus。有那還是啥物聲來啊？錯錯錯！啥物聲？你講是啥呢？無，我毋知你 breathing 嘅是啥物？人塞屁，哦，我知阿韓，但係阿韓該 sinus my face，是唔是阿韓流屁？是。哦，係係我講。 Hi 四哥，Hi 四哥。 Hello。有我個朋友。就啊，豆家多正。哦，豆家豆家真久無看著你啊，豆家。OK，來記個有會回來。後嘅無出聲。啊？後嘅你佇走路，欸，出去去咖啡店食。我 Bob Dixon，我個頭嘅讀 Bob Dixon。哦。哦，欸，你叫咩？點牛丁？哦哦，嗰邊有嗰邊有 WiFi 啊，還是你人用 3G、4G？我等陣就走咧，無 WiFi 無電打用咧。用啊用用啊日本囝的 data。哦。帶未用啊，三樣代志。哦。哦，嗰邊有賣啥物？有賣啥物食來？做 barbecue。來來，寄予人看，寄予人看，做予我諗爛。哇！哇！這邊來？我看到是 pixel 爾。哈啊！無啥物變啊，伊個相。嗯。哦，可能是可能是海來是無？ Yes, 海大，海海大，海大哈！我看到。啊。對啊。暗去啊！Oh my god！我毋知點，我 live feed 無啊。我你真無落雨啊，頭家。啊，無落雨哇！哇！伊人佇補啥物邊？補補補啥物邊？補加工啊！哇！ Sorry 啊，just show show them show them 啲 barbecue。嘅可能啊。欸，start 了。咪個。哦。怎我變啊？真係仲係笨。欸，這個是 instead of 我閣有一個 breathing 的聲過來。啊，有有人衝開，我會聽到人衝開。有是我來的。哦，有兩個聲，人喘氣的聲，一個一個是像個 something 啊 rotating 了，咻咻咻按呢哈。好啦，像較鹹濕的卡電的呢。 Hello，誒，我走先啊，拜拜。 OK，OK，拜。拜拜。真係快啊！我跳我掉啦。啊，無聲。啥物無聲啊？人就會聽著嚕。無，live 的 feed 條無亂的聲誒。哎呀，插聲人啦。我我 screen 有係 live 嘛？對啊。 I know, but 我係啲 audio 係無喎。Shit, how 啊？四哥啊，四哥看我的小影有較明無？看我的小影，你用哈，你用。你是買新的 MacBook 啊？毋是，毋是，我用我的平常的 Mac，這個是我 fiber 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 的。哦，install 了啊，install 了啊，it's very sharp。上明個是四個的小影嘛，真正明的，真正 sharp 的，上較看上較看電視機的那款。然後這邊本人伊人。伊人特別學一個空啊，咧內面落厝，特別我叫伊人牽伊的電線，交甲伊後面厝，我的厝的後面了，了甲了甲學一個空，了伊會空入去我的 study 邊。哦，OK，OK，so through through the，了你你你背面個了，毋是就學起來咯？無無無無，伊人牽佇伊的伊的壁，我的厝的壁的邊啊，伊人伊的伊的。伊個電線按呢按呢按呢撥一過啊，你袂看出來啊。上個上上個我的啊，上個 Unify 啦，哈，上個 Unify 啦，啊。都你你你 trailer 上面個咧就會偷落來咯。哈，你是我另外偷了的，我叫人啊，我我無喜歡伊了，伊的長相，嗯，上濟葉了，我無喜歡伊了。哈，你另外我偷去了。熟啦，熟啦。哈。林國忠。欸，喂。啊，胡家這邊啊。哈，胡家。啊，你你的衫，馬是 logo 寫 marijuana。我哋咪馬是 logo 直接變個 marijuana 咧。哎呀，sorry 啦，我口冚去啦。我你知我買佇倒落無？我買去 Mines 誒，佇 KL 邊去 Mines。哦，你 Mines 邊啊？啊，Mines 誒。伊個換啊賣衫，換啊賣衫賣個 T 恤，甲了有有，甲了是賣甘蔗的物件啦，有一個 Budweiser 的 beer，伊人講 Bud 爾啦，Bud 啦了，予你看這個，伊個 marijuana 的葉啦。哦。欸，他那啊 MAS 的 logo 換換色了啊？有呀，哇，佢啥物色？ Yeah, it's all blue. It's all blue now. 哦，搞了藍的啊，哦。哎呀，伊人啊，毋知啊，差不多欲倒彈了咯，伊人。就好，我對是欲搭啥物飛機啊？啊，他那 British Airways baru baru 飛去 KL 了。哦。他那 British Airways，這个6月伊人開開伊个新的 route 了。特別頂使頂擺人去，人細漢去學堂去英國的時，人嘛飛 BA 嘛，BA 逐逐擺逐逐擺歇佇巴林，還是杜拜，還是彼邊的一个 stop 的。我的囝寫是 BOAC and every summer they go on strike, so everybody sit better on a camel. BOAC better on a camel. Yes. 咱講完話。 Hello, testing. Hello. One, two, three. Hi. 哦。好聲啦，仲。 In mix minus. Oh, in minus mix minus. Oh, something going wrong with my system. Yeah, label label 唔對去。Until why in from mix minus supposed to be in from main mixer 啊，未記把這個 fix。Okay, now 應該 live 的人聽到啊啊啊。Okay, 咱講話。 Hello. Testing, Hi. testing, one, two, three. 啊。 Test, test, test. Okay. Oh my God. Thank you, Toppy Smelly, for helping out. Yeah, Hello. okay. Something went wrong with my computer. Okay. So which means I'm fucked. Then, let me see. 我哋話物件咧，就是講你都頭邊去。啊。OK，when 我放咧，這個 music 本來學嘅 music 是攏聽得到，就是 Google 係亞人。欸，聽到。欸聽到。 OK 啦。OK，OK，來 start 啦，start 啦，start 啦。哎呦，跳個 OK，英台啊，人創開啊，我看是是，那是是是阿韓，是我。是阿韓。閣有一個人創開啥物？打飛的啊！你看的。是咯，我就是早早就是講有兩個兩個款的聲。我等，我等是真。跟人人講講嘅咧，下班人無創開，你看就是死去，就是迄個淡仔做聲。啊，Can I see on YouTube? 啊，yes。啊。哦，哈，這句啦，阿韓了，阿韓有 allergy 啊，阿韓。哎呦。 Bless you. Oh my gosh！阿咪输烟啊，阿咪一時大拍手，拍。Okay, let's start 啦。 Pretty lady。哎呀呀，各位聽眾，閣再歡迎落來有人就對來邊咧福建的節目，我的節目錄個了啊，逐逐就放個了，你無閒時逐逐放個了，若是無錄，這個禮拜咧，浪費就無通聽了。啊，歡迎來我人的特別嘉賓，哈啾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 ，歡迎。啊？哈哈哈！哈哈！冇黑照夠加蝕氣啊！點啊？冇出聲啦嚇。แล้วก็有啊，ก็有當時或者是啊，氹只波歡迎氹只波。 Hello。氹氹只波啊，個有啊，個有焦青，歡迎焦青。 Hi。 Hi，焦青。豆嘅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 老隻豆嘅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 。我想想個 AA 啊，你換了。你走了哪？裝 AA。 Alcoholics Anonymous。哦哦哦，這不是那個在啉酒啊？嚇。無，人家一個一個啫，哦，一個一個 introduce 啊。哦，你當見你這不是你來識你最叫去 AA。啊！你教啉你擺酒應該是哦。是咯，我會發白我去哦。無啦，你去 AA 你特別家己介紹家己的啦。Hello，我名是 Hello，我名是國陽，我是。我名是國陽，同我請馬蛇。應該點歡迎？Hello，大家好。大家好，你一個阿伯機歡迎。 Hello，say hi。Hello。哦，你福建話俾阿伯機會驚？哦，我知是阿伯機咧。應該。 Yeah. 唔是啊，唔是啊。 Yes. 啊，How are you？啊，好無。哦。OK，來阿伯機啊，咪介紹英國中都捌啦，英國中阿伯機。 Hello。你我頂擺又係拄著了啦。 Yeah. 我老拄著伊啊。啊，頂擺拄著了，這邊啦。我講你講，我講我講你只講嘛，哦，真濟進步真正濟嘛，然後我甲阿伯機講，你特別用嘅，哦，你有啥物 tips 哦，物物件按怎上個 advice 啊？啊，家講講你欲按怎個會會記錄的新日子個了？按怎個咧？特別較厚皮啦，可能笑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 ，你寫起來後，你一本冊寫起來。有有，我寫起來。因為問你，你就是講，你想到，哎，講的時你有頭頭，我會記你頭頭實講的時，我想我本身講個只只只只阿毛字，because 你你是想袂出啦，你你你。啊，他那嘛想哦，真正濟真正濟阿毛阿毛款的的話，無無無福建話的啊。哈。你感覺較成個 technical 的話，technical 的話就無福建話的，你特別你特別成個自己自己講的那款的。講快冇嘅時陣講咧。唔知啊，大條啦，闊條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 ，闊啊！你嘛較闊個闊啊，闊條 broadband。對咯，何何粉咯，何粉，何粉咪是講闊個大條。幾條啦，幾條了啦。啊，你邊個就是米粉。一個有啊，真久無對來個老椒啊啊，福建歡迎。 Hello，大家好。大家好，好好。然後啊，個有這青子歡迎青子。 Hello，大家好。 Hello hello，個有啊布拉珍基話你個來布拉珍基歡迎。歡迎歡迎，聽到。聽到啊。你布拉珍基未看到你？啊，會看。特特擺未看到伊啦，特特擺伊係無線頭啊嘛。嗱嗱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 ，一隻你無大條的事啦，你無欲學煩啊？咱看張來，咱看這張入邊。哦，阿姨，阿姨，Hello，阿姨。阿姨，愛叫你，啊，應該叫來聽你 headphone 才是。啊，特擺我都未問你了，你你嘛有佇無？哦，紅婆娘來，紅婆娘來。紅婆娘娘來啊！紅婆娘娘，你快開麥啊！你看。哦，阿姨，歡迎歡迎。 Hello，阿姨，牛渣牛渣。你咪等陣。啊，來講。 Hello。Hi，阿弟。 Hello。Hello。牛渣阿姨。啊，咁啊，人好啊，我無甲我無甲困車。好啦，我不無甲困車。這邊12點啦，這邊過12點啦，我無你困去。你困嘅一頭一頭拍你卡嘴啊！好啦，拆啊！我無日頭嘅。你做咩一口茶你牙嘴？特別這邊無日頭啦，這邊今日這是平常先個英國英國嘅平常啦，落雨落雨嚇，黑暗個落雨。係咪鬧咪鬧呢？咧，呢個你是啥咧？嗱，你聽下聽人。你無共伊 adjust 好是一個。用自己用自己。你你你，你接。佢阿嫂自己啊，你嚟咪？啊？你用嘴講，用咪講，無人未聽到你。用嘴講。用嘴講。我用卡嘴講呀，嗱嗱，你佢群你答覆，你佢我冇答覆。哦。你你估啊，我做你舊伊係係哦，我了解，我 camera 會看到伊咯，佢唔係冚條未看到。啊，你看到哪會得？會啦會啦，會看到啦。嗱嗱，你聽來，你聽來。唔係唔係。唔係，你家己家己咁樣講家己。哇！你是你卡拉 OK 卡拉 OK 嘅唱歌。嗱嗱，你個叫？冇啦。喂，我成個咪超咩活到你正正面。睇看到啦。看袂到你家己啊？看到我嘴嘢啊！ Okay, okay. I don't need to get close. 看你嘛免看我啦。啊。好，嘅嘅，你家己看。誒，你開個跟你搏刀啦，個仔。我白記的查某囝真趣味哦。這查某囝真趣味哦，阿白記吼。哎，阿白記你查某囝咪蝦米名呢嚇？這這粒會記。 What's your name? Tell say, say, hurry up, say your name. My name is Alicia. Alicia。哦。哦，奧利索，奧利索。奧利索搞咯。 What's your name? What's your name? 我係咪姑。咪姑。誒，John，你知你知喺你喺你日本，佢叫超怪咪姑哦。啊，知知知，查某一個啊，你拍啊。啊。誒啊！我白記錄甲你走啊，有教人講福建話一句兩句呢。 無啦，because I'm also struggling, so. 我是教人用嘅啦，成個啊幫西幫照一把，你可能。哦，誒誒，個媽咪，I want to 幫西，無人知。我即係叫你去罵人嘅時，人唔知嘛，人罵你唔知。解就冇臭話。幫西食邊咧福建就夠啦。OK，來啦，接咧話題啊，接咧話題啊，咧話題這禮拜我未講嘅就是落地，落地，但我直接講無物講下落地，但我講講無物講。落地啊！安尼這款的落地，你欲講啥物？啊，了人講過啦，我但我講講無物件講下，講落地是講落地，乜人人啊，人啊，馬來亞的人啊，第頭先的落地，人食的是定著是吉蘭仔落地。淡薄淡薄甜甜的，了白成個成個 cotton wool 你看。這伊是毋是啊？吉蘭仔落地是毋是？伊你買是伊無伊無無切一個大 loaf 嚇，一個大。我人逐逐擺買的是切片的。伊切切厚厚的，是毋是吉蘭仔落地？你看啦，你買蝦米款的咯？我咧切厚厚的是海南落地。哈哈，海南落地。我較無 suka，哈，我無較無 suka 啦，我無 suka 伊切厚厚的。上個你你去你你買半隻食牛佇店的時候，逐逐擺夾的落地上厚的。我逐擺講，你若無你夾予我，伊會散散的，伊伊會薄薄薄薄哈，薄薄的。啊！我是來個阮阮無來。厚的落地，我我啊雞仔就好食咯。我啦，我來。你上濟落地啦，上少加加呀。哦，聽你都無穿 headphone。啊？你去鬥你 headphone 咧較明你聲。對，我。嚇。嗯，講講你聲。啊，你當邊你聲成個講講咧。 OK OK OK。啊，你鬥。我我係 headphone。雞零啊，雞零啊落，咩雞零啊落啲是按怎那麼食？是雞零雞零仔補的啦，毋是上個，我毋是講一一種的 roti，我是講雞零仔雞零仔補的。雞零仔 roti 那麼食？ You mean Federal Bakery roti 咗？哈，Federal Bakery 呢個咪會記咯。啦，伊是了，伊淡薄大冚嘅，伊伊。就 mushroom 嘅定係 cap 嘅嚇。啊啊，了淡薄。你上個一個 building 安尼款咧，伊是跌的，拿跌的。哈，你阿未抹半行嘅時就甜甜淡薄了。我真無咩記啊，我捌聽過，特別我毋知講伊。了了，我我較大漢嘅時，你才會揣趁烏的 roti。烏的 roti？頂擺是我細漢烏啦，brown 的 roti 啦，brown bread 啦，wholemeal 的啦，whole wheat。哈，咱細漢時較了 roti 嘛是白的哦。你你若是無蝦米色的，本袂袂袂，你你都袂買了。咱看咱細漢買 roti 時啊，嚇，特擺我厝買 roti 時，你另外係會摩托擺搭來。哈哈哈！哇，了伊伊。係啦，係啦，咱叫 uncle roti。啊，伊摩托擺後面，下個按呢坐行，你看成個伊欲跋倒按呢款。哈哈哈哈！你個掉邊掉跋倒嘅架樓。掉嘢。掉個了伊個囡仔物件啦，紅毛糖啦，啥物啦。了了，無我是講啊，你人會記攏買彼 roti 的位，你家哦，係你咪是個另個 roti 咯。是啦。啊，係你係你是講的啦。個另個無計啊，不不不，不無計啊，有的。不，我我欲講。班係咪啊，我會記講 roti 到底你 roti 車會賣是啥物飄的，攏食物飄的 roti。哦，我會記是 Gardenia。你你聽到你國家有 Gardenia 了咩？無無 Gardenia，特別我袂記了。 Gardenia Gardenia。誒，我哋姑阿姑是 Cold Storage 啦，Cold Storage 係 roti 啦。 Cold Storage，Cold Storage， Cold Storage 是食貴嘅。 Well 誒，Cold Storage。我咪攞嚟記咱食啥物飄咪？哎呀，嘴嘴耳皮。啊，嗰個 roti 嘛，哪有飄？Sunrise 你袂記，咱食 sunrise 誒。毋知啦。伊 sunrise 伊上啊上啊，我冇上啊。 Sunshine sunshine。 Sunshine sunrise 啊，sunshine 啦，唔係 sunrise。 sunshine，對對對對。誒，做啊，咪古做，咪古咪古做啊。啊。你看到，你看到一項我，我簡直無穿襪。哦。你你小 sexy 水啊！你 internet，你你小 sexy 你看，咩？你看清真啊？嗯，hello。 Hello, auntie。我媽，你是我媽誒，我媽是你的 big fan 嚟。哎，有哦。你這個清真真正夠講啊，佢真正夠笑啊，佢老作佢歡喜。啊啊！你當 OK，咁就變 roti，清真你個你會食 roti 係咪飄？食 cold storage 啊？cold 哦，我我我古早我食 Gardenia，but Gardenia 睇下人講啊，買食白的啊 white bread 嘛。啊。所以我睇下我當今我去一個 bakery 這邊啊，叫 Tous les jours，我買伊 crusty 的 French bread 啊，了家己家己 slice。我 because 我我食。我食 roti 真正濟啊！我食我無食飯的，我食 roti 較濟。你食阿毛呢？無啊，人人 suka 食白白的 roti 的人啊，較較好食法國的的 roti 啊，法國的 roti 啊，茶好的了啊，伊人煮的 baguette 啊，你食啊，成個伊人下阿片那邊啊，真正好食的啊。哦，你是講你特你去特別去法國食，你睇睇。啊，我特特擺去 Paris 是啊。啊，你去 Paris 啊？我我我我我特擺車真正早去 boulangerie 啊，你去排隊啊，你去啊6點半本有人排隊了的啊。然後你買伊 baguette，你買兩三條啊，轉去食是絕絕是，哎塞，按呢款啊。你食按怎？食 roti 無揾物件？有，你會揾物件，你會抹物件，你會食甲食甲軟，食甲溫軟，甲啥物？是伊個伊，你食伊 roti 食𨑨迌爾，就會就真正好了。有，because 是真正芳。我逐擺去啊，我逐擺去啊，我的我的我的啊，幾乎啊，伊困車真正早去，無論個你買，伊知我愛食 baguette。哦，你你誒 baguette 我較溫故來，冇好食，溫咖喱。蝦米本好食的啦，彼個伊人好便宜啊！那伊人會你知唔是格林個 roti？ The center of the baguette 伊人白起來較角的。無啦無啦，伊人食頭先啦，伊人白起來了食頭先。 Leticia will throw her away. 啊，伊人買伊加無呢？ They only eat, they dunk the crust in the coffee. 了個啊啊，咱無無去法國這是你欲食，啊咪咧啊啊，這个你白斬雞咧白斬雞，你到英國食嗰啲。我第一次食 croissant 咧。我是個食 croissant。哎，croissant 都唔是 roti，croissant 唔是 roti 來，croissant 是較較我個 pastry 了。白白白 pastry 的款。馬拉是馬拉是你問講問亂來啊。佢。你若是講你你煎彼个 chocolate 落去啦，你下你下彼个啊，彼个蜜豆落去，啊，你叫 pastry 啦，可是乜是 pastry？欸，布拉贊雞啊，布拉贊雞啊，你若愛食 croissant 啊，你去法國啊，伊的這個 roti 賣 roti 的啊，早早起啊，你該買一半 chocolate，一半 chocolate 是啥？croissant 係 chocolate 內面啊，真好食哦。我暑假食 MD 的，我暑假食，我暑假食伊話你出來啊，脆脆脆的面頂，脆的內面軟的。你有溫咖啡無？嗱，陣雞你有溫溫咖啡無？有，我有溫過，好了好了。啊，成個油炸粿呢？啊，油炸粿。欸，無相無相。差不多啦，差不多啦，差不多啦，油油有油油的啦，油油的是伊伊香油油的是。啊。欸，我看過伊做都係現場做啊，伊壓伊個牛油啊，你知買一塊嘛，對。哈哈哈。邊邊的哈是，伊壓彼个吹啊，伊予予伊做伊牛油，予伊揚甲了困佇伊吹面，再予伊予伊焦了啊，予伊冷了，予伊輕了啊，予伊倒落來伊皮水會軟軟。伊欲牛攏伊嘛欲牛攏共伊共伊壓去。對對對。嗯。哇，好了。你知啊？你知啊？英國像你講啊，croissant 啊，啊，阮啊，是啊，咖啡啊，是上個上上阮咖啡上個上個油炸粿啊。你會法，你會啊法國的 cousins 來這邊啊，伊人愛食油炸粿啊，逐逐擺伊人共我討，伊人講叫伊人 breakfast 啊，伊 petit déjeuner 伊人愛 Chinese croissant。油炸粿啦，就是油炸粿啦，油炸粿。特別啊，你你溫到這啊，伊個必油油你頂面浮起來，伊油了。無無關我照啉啊。香啊，你溫啊，也來食嘛是香的呢。好啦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 。嗯，好食咯，油炸粿。我我我我會 try，我會 try 下啲 soya bean 的來來溫溫啊你，溫啊你講有啊，做豆漿油條。豆什麼法國豆漿油條？那陣雞攏去英國，英國有當買油炸粿哦。都欲去唐人的菜館到會買。 Have you ever tried 啦？油炸粿抹雞啊，好真好食。無啦，無咁甜，無咁甜。油炸粿予我是，油炸粿予我是鹹的物件來。我無我無食甜粉，我食甜粉。你無食過油炸粿係豆水咩？毋是甜？無，我毋捌食。你是台灣人食的嚇？哎呀，無新加坡，新加坡。米糊，毋是係，毋是係豆豆啊豆水，油炸粿溫杏仁茶。哦。對啦對啦，豆水本有啦，新加坡佮香港。我捌食過，我一定我加杏仁茶是咧杏仁茶嚇，杏仁泡杏仁。啊，杏仁茶。就講我食杏仁專杏仁專家食。 What is that? 蝦米來？蝦米來？Almond almond milk. Almond. Oh, okay. 我把你共啉一拗呢。哦，你他們嘅有咩？咪你啊，U U K 他賣杏仁啊？有，欸欸欸，咪俾。牛奶的啊，佮牛奶泡的，佮佮牛奶攪的 fresh 的啊。特別我的我的物件，我的。袂袂當久的。你你欲卡，你一禮拜內面可啉開了啊。阿咪，你是講 almond milk 還是杏仁？杏仁茶無像杏仁茶是平常咱食 almond milk 的杏仁茶是。杏仁好似杏仁杏杏仁，敢若杏仁摻牛奶本真正臭臭啊啦。咩臭臭？你是咧杏仁是咧粉的哦，泡的哦。粉的粉的，我的是粉的。啊，粉的才是正正咱講的杏仁茶。杏仁茶啊。欸，伊杏仁會流啊，伊杏仁會粉會流啊，啊，特別杏仁你攪個水，你攪個水也是攪個牛牛奶啊，伊嘛是上加 almond milk 去咯。我嘛知杏仁茶。 Too boy. Okay. 喺邊？你講喺埋邊？我講緊你杏仁茶喺邊？而你又唔敢食，好，這邊你唔敢食咩？我都唔食。無開你買。來，這邊是無唔敢食。臭味嗎？這白殺的味啦。我唔敢食，我唔敢食。杏仁茶。哎喲，安安弟，安弟，我的媽真愛食杏仁茶。伊杏仁茶伊攪啊，伊無係熱水攪的就，伊杏仁的粉伊攪加梅餡啊。啊，對啦。啊，米餡米餡。嗯。對對。樣因為伊較伊較骨骨的款嘛。啊。嗯。哦，哈咪來面餡？米餡米餡就是啦。米餡是伊個滷滷滷煮滷煮米的時，伊個水佇頂面。你是你滾滾你 right 你飯吼，還是米啦？你佇滾掉時，了後未熟變飯時，伊你去吸伊水咪是淡薄黏黏糊糊淡薄咯。嗯。米阿阿摩叫米餡，阿摩叫 gruel。係叫咩？gruel G R U E L gruel。誒，攏看這間 gruel 呢？你看。Hello。 Hi，是 Joey。哎呀啊！喲，按呢按落啊！哎喲！哎呀，我我未我未報我我未報貓按呢款的無穿無穿長褲的，因為我驚伊會伊會家裡家裡有尖尖的鉗著我，我袂擔心。我會介意真解嘛？哦，你介意真解啊？嗯。哎呀，按呢款伊就袂白慘了咯。無無，我係 trim 的真假，我無。我是個訂真假出來哦。哦。嗱，我無 declaw 啊，我敢若 clip 伊個 claw 爾，知無？所以。啊，我是個訂伊家裡的，我是個訂伊家裡的。我boy good 啊，boy famous。喲，按呢按呢蠻知哦。一問知，你唔一問個嚇嚇，你問知啊 boy？我有西洋哦。誒，係。Good boy。我爸的尿敢若是比子比子的哦。哦。我頭頭先看著按呢蠻遮爾怪的哦。哦，伊真正蠻知哦，昨暝嘛是困嘛。我這邊厝外口是五六隻。五隻貓啊？欸，你走偌濟啊？走偌濟。有人顧的，我唔少是人顧的，哇！伊個毛甲了水水，伊個胖。哦，欸，右邊來啊，右邊看你右邊，真久無來啊。無毛咧，一道。啊？無啊？一道無毛咧，大大隻個毛啊。無咩人啊？唔知。該個無咩人？欸，右邊看你右邊。 Hello。來，自家食咩落地？你自家食咩落地？欸欸欸。有人講講來落地哈。講來落地哈，你驚食咩落地？食咩落地啊？火炭布的落地。火炭布，特別你海南落地啊？海南落地啦。伊種，啊，伊講人這人人正路邊大兜賣啊，彼個。哦，細鹽細鹽的啊，細粒細粒的。好哇！聲無水，聲無水。聲無水啊？啊，聽有聽有。啊，看到看好了。普通的落地，特別夾火炭布的。哦，這麼 super 夾火炭布較好料誒，伊有火炭味啊。 Normally 都夾你 electronic 的布吼，伊是毋是規塊切切甲了去啊？啊。了你用火炭布，敢若外口切內面軟的嘛？哦，你落地切較厚咪會咯？誒，無相哦，你去 try 應該火炭布誠緊的哦。哦，是是啊，呀呀，伊火較 tradition 較快。啊，traditional way 啦，誠濟無你無路邊誠濟人調佇內邊，咱講食彼種路豬啊。哦。 I understand，彼个好款的路豬啊，你有拿啊半啊。我請食卵。個 boiled egg。呀，對啊，彼種卵。哦，好食個，好食咯。是咯，彼種好了，彼種。我免得食啊，可能。我對後面馬來炭煮我食。攏跳過一種用脆路豬哦。脆路豬。哦，拜拜拜拜拜。用個脆哈。拜拜，女女女是毋是？對，樣就是頂當彼種來咖啡店吼，伊有一個爐啊底部路豬，頂面脆路豬。對。啊，嘛你閣有賰幾間做爾。我會記，我 airport 彼邊吧，巴士有一間就出名。啊，我特頭是去新界路頭彼邊食啦。啥物頭？新界。哦，新界頭啊！哦，彼一間就講係羅朗彼邊的哦。哈，對對對。入擺誠濟人的，喲。你莫早起去啦，你早起去倒未？哦。你下晡時去無人的。你食咩啊？脆路豬還是食布路豬？我較是較食伊布路豬。脆路豬你無咩？脆路豬嗰時無啊，膠面膠面咯，彼个肉肉這共加葉咯。啊。牛油加啊。哈。閣一个是牛油佮糖爾哦，敢若合加啊。我嘛是敢食。彼个叫咩啊？啊。彼个膠面。膠面啊。膠面。膠面毋是加葉爾。膠面是加葉 butter 啊。啊，tapi 你講若是 butter 無糖叫咩？無 butter 無糖。我叫離婚，我叫離婚，啊！隻狗也是食離婚。你幾幾人啊？你單獨講嘛做啊！我嘛只見食面，但仲多個人知啊，捌去過哦。佗一間？阿溫啊，叫阿溫啊。但仲多講是你在講，咱 from 你去海珠樓定嘅？哦，海珠樓。 Chinese Swimming Club on 去 turn right 會欲去咧啊，咧 Tesco 咧 Queens Bay 毋是，叫咩？ Swiss 啊，Swiss 啊，but before 到彼邊是 the left hand side 彼邊有一個就是 Swimming Club Chinese Swimming Club 邊邊仔啦，係啊。伊阮過去了會去佇咧大海啊面一個大伯公喎，海景一個大伯公。啊哈啊哈！阮就是啊，伊有番仔的 flat 裏邊啊。啊！伊阿阮伊叫 internet 伊就有下文啊。有啊。五樓爾 flat 呢邊吼。阿阮係 flat 邊，了賣彼个番仔飯的下彼邊啦。哦。一兜啊，逐逐兜攏去冇食咪。嗯，這一人。好食。頂擺我人頂擺我人細漢的時，人睏睏下晡睏醒睏醒的時，我我我的媽佮爹帶我人去伊个 Chinese Swimming Club 的邊仔，有一個唐人去賣肉乾路豬的，伊个路豬是上加伊個伊個。我想想啦，伊個吉隆仔布的路豬啦，tapi 是挽來一一粒一粒的，了伊伊切伊。哇！伊做兩塊了，下伊肉乾佇內面，哇，食較爽咯。欸，有淋咯，有淋彼个黑黑的。無無無，干焦伊路豬抹抹 planta 抹 planta 嘛，就是那下下伊肉乾內面。肉乾有補過哦。哈，補過的啦，所以熱熱的啦，熱熱你食，伊路豬冷冷了，伊肉乾熱熱。哦，我我叫伊出咁多咧，包虎落去的本啊。哈，哦，你袂包虎落去本伊會做，啊，伊有包虎本，伊會做包虎，tapi 我較 suka 伊肉乾。你無你吹個了啊？啊，伊是吹落去。欸，早早早早就是啊，右邊講啊，路豬去吹啊。啊。嗯。彼個彼個 slice bread 啊，你吹下軟軟了啊，你抹啊三擺下邊了，你你古攏伊起來成個成個成個 jam roll 按呢啊，哦，這好食哦，三擺 belacan。三擺 belacan 是三擺 happy，三擺 happy。三擺 happy，三擺 happy。你三了你 roll 伊，because 伊軟嘛，你 roll 伊了伊伊冷的時啊。it keep the shape of 像個 jam roll 按呢啊。哦，你你 Swiss roll 哦，真係嚇？Swiss roll 嘅，你規地嘅規規條嘅來食。哈哈，instead of sandwich 是做呢啦。好了好了好了。to go with 你白字我講聽，你使做個 fancy 淡薄聲，我 love 真係嚇。你使你 roll 起來嚇，你切一塊一塊獨獨塊咧，一啲係一塊係一塊地盤。啊，有食嗬？你就切，你係地盤咩條？你嘅隻 toothpick 啊，吐去啊！然後你對面來嚟食咯。哇，白啲啊！我一塊一塊你去煮予人。一共較咩做？你只個都冇來啊，其實。唔知伊無伊有佇嗎？伊有佇嗎？今仔日早起伊寄予我一個 recipe，伊寄予我蝦麻的叻沙的 recipe，伊寄予我。哦。今仔日我我無車的時。我 I thought 只講按呢點聲伊欲去，伊欲去去 France 嘛？無，我毋知伊佇佗落，特別我我知伊有佇啦，我知伊有佇，伊寄予我一個 recipe。我我我我會記講伊伊上個有一個買伊上個洗咗一個一笪地去去摘摘物件摘菜。哦，伊只骨力嚟。欸，我我我食，那麼攏講滷豬肉乾吼，滷豬肉乾我會記的啦，較濟是其實有通食滷豬肉乾，較濟是看戲的時，伊戲台外口，你賣滷豬肉乾，你伊伊滷豬肉乾上個 hot dog 的版特別較短。啊，hot dog 的版較短了，伊伊就補有咧刮刮，伊開起來咧是，伊補的肉乾下入去，你會使下，你會使啊，伊有較濟混淡薄伊的迄個甜甜的醬，安尼啊。然後你有一個是淡薄淡淡素入去落啲，白虎會使，白虎會使淋淡薄攞咧時間下白虎入去，啊，就攞啦，好料咯，好料，好料。一個一廠的啥物就雞跤喙啊，袂雞跤喙一針一針的，你袂不落佇肉哎喲，雞跤喙啊！無啦，雞跤喙，補的補的雞跤喙。有，哎喲，是咪好料？哎喲，有個臭味咯，臭味。啊！無聊啊！咩？就就就就咱自家食，阿漢自家食啊。哈咩？有哈咩？阿漢自家食哈雞跤喙。無無自家。雞跤喙啊，講查某食了面會水的。你無看我面咧水啊，淡薄嘛是水看。伊個伊個雞跤喙是肥較濟啦。雞跤喙。啊，靠咗真個了嘛，你無看我面咧少年啊？肥哈肥甲皮甲。啊，我無我無我無食我面。我暑假食筋啊，無暑假食跤喙。啊。筋啊。 Hello。嗯。啊，拄拄跤的筋啊，款雞腿的筋啊，等等啊。雞腿有筋的咩？有有彼個頭。條就是條。啊。哦，你無好食，你你你你潤呢個。嗯。我是較食，我是較食，甲了你雞喙啦，雞皮我是較食。我愛食雞皮嘛，雞跤喙有臭皮屎的味嘛。欸，咱是講落地的，我哋是食雞的我哋。你我講跤喙，同伊講兩跤喙我哋。或者咱做這話題是講甲了跤喙啊？啊，OK，我愛我愛我愛。哦，啊，老公老公就這這這物件講的。無無，我對起對起講落地的，我哋最最暑假德國的烏的落地。德國烏落地啊？哈，佇佇國嘛有，伊人叫伊 rye bread。 Oh, very good, very good. Right 啊，我我頭先看食著 rye bread 是我來去英國了，我來去英國，我有一個朋友，伊伊个伊个家庭住佇美佇德國的，所以伊逐逐擺轉去 holiday 時轉厝時轉去德國的，然後伊轉來的時轉去學學堂的時，伊寄伊個烏的落地，然後到底真正出名的，甲了人欲愛愛啊愛食啊，搶共伊食，所以然後伊等到到到暗暝共食的啦，人冚火你佇內面伊會困位的時，伊等到人冚冚火的時，伊共食的。特別啊，甲了人的朋友啊，聽著伊啊，會聽著伊開的櫥的啊，伊開櫥爾，甲了人講啊，give me some，give me some。所以有有一有一道啊，有一道一暝啊，伊開伊的櫥啊。人聽著甲了伊的伊的困位啊，甲了暗暗啦，所以伊開伊門，提伊個落地出來，甲了人講，哦，give me a piece，give me a piece，伊人講毋愛，所以我嘛予我的，我欲家己食，我分甲按呢濟了，我有剩淡薄爾，所以伊切起來啊，食啊，了人聽到伊著假啊！伊伊伊成個呸出了著假，了做解咧坐聲，伊 prefect 伊 prefect 入來講就是做聲，伊開伊開啊，去吹啊，第四啊，你知蝦米事無？蝦米事？伊個伊個烏的落地啊，舊了啊，哇，生果啊，老咩食去啊！伊聽到規喙啊，是伊個伊個生果啊，成個毛毛藍的色的毛啊！咬伊看到，伊咬佇我口邊。特別我知啦，這個德國的烏的落地啊，真正厚生果的，你特別燒這程度的，啊無伊伊真正厚生果。哦。你個係半河南啊，咪半河南啊！呢數按呢按呢烏是過。伊是 rye 來 rye 是。然伊人用。雞是烏的色嘛？ And then 伊 flour also 伊人伊人用按按 refined flour 啦。 unrefined 啊，伊個麵粉是烏本地是烏烏的色的啦。烏色的。嚇，了伊個 roti 啊，毋是蓬蓬的，你知無？伊無蓬起來。roti 嚇，定定的，所以你切的時，你就欲切予伊薄薄，切予伊薄薄。遮講 report 我，遮講 send 我 message 講，伊講伊欲出去坐，伊搞出去啊，所以啊，我無入睇你 message 啊。講特別，我聽到人講話。誒啊，右邊阿媽是唔是你 send 我 message 就 hang out 是唔是你嚟？無啊。我是 disconnect 嘅。哦哦哦，這是彼个來啊。名咩啊？啊，嗰個麥美名咩嘢啊？嚇！抄落抄落，抄落係啊！跳落是抄落，跳落跳落跳落。落到歹了個曉啊，曉落。個抄個曉。蝦米是落？落是 deer。哦，落 deer 會落啊。 But actually，咱講抄落，按呢款是成個 bitch 嘅意思。啊！做咩事？唔是啊！哎喲，按呢歹啊！比正正。英國長老若是叫查某叫落啊，真真正歹了會啊！啊！你用這個啊？落啊落！你落伊咪落，嗰就臭落落啊！欸，咪古過過一條啊，落地的啊。啊，落地條。啊，落地條，落地條，我我較古細漢啊，毋是，我若是我人細漢若是看病啊，我嘛按怎做咗，伊舉咧落地條啊，咱袂食飯嘛，伊攪熱水攪較糖了，係落地條去煮落去了，係軟軟啊，往食。來吞啊，你是愛吞的。啊！你是共來吞啊，無共來呸啊！唔是藍藍啊！你看到好食咩？軟軟的。哦哦，個段段英佢講我聽過一款的，過一種的落地，伊做我想著。你人你人 suka 食 bagels 無？無 suka。我頂有食。無食過。 bagels 啊，這邊人真正 suka 食咯，bagel。我 suka 食啊，個我你特別能真濟人。啊，個會係可以熱淡薄，可以較軟。嚇！哇，檳城有賣 bagels 啊，睇下。哦，欸，long time already，Auntie Annie's bagel 真正出名的。就是啦，你看啦，馬來亞真正好啊！馬來亞我細漢的時，你欲買路店有一種的路店爾，白的路店，細細格細細格白的切了的。睇下你對去馬來亞，蝦米款的路店本會買了，睇下你會買法國的路店，你會買德國的路店，你會買欸 Jewish 是按怎講啊？Jewish 福建話 Jewish 是蝦米？猶太猶太人。猶太人。猶猶太啊？太啊！猶太。猶太。太。猶猶太。猶太啊！猶太。來起來個咩？猶太猶太。猶太。猶太。伊個音是按怎款？猶太啊？ I think 是猶太，毋是猶太，猶太。猶猶太人嘛？咱問一個先，咱問啊。猶太。猶太。啊，對，猶太。啊，這落地啊，不是落地，這講共我講，落 actually 是 prostitute，就是 gay。啊，是對啦，對對，做 gay。做咩事啊？猶太啊，無我叫伊人切爛。咩切爛？就是切刮姑姑，切爛咯。刮啦，唔是切啦。刮啊刮，刮啦。欸，我叫你買怪菇啊，人就講我啊。嘛有影吧？搭波個了。切姑姑，切姑姑哈，刮啦刮姑姑啦。嘅嘅嘅。刮。แล้ว啊，OK OK，講別講別講，啊，落地落地落地條，但係落地條我會記，落落地條頂到時，咱個人咱獨獨條呢，一包一包獨獨，啊，包一包呢就做了，無哦哦，嚇？本來就做啊，哦哦，伊哦咧，你個嚟感覺你爛，唔是感覺個，伊你爛做一啖咧，下下咧，伊個咬起來咗。對。對。落地條啦，定定嘅成家啲意大利嘅菜館嘅，伊人夾出來嘅，你知無？你還未食嘅時。我講到，我直接是較食嘅正常。伊是說你去賣咧落地條，店門通賣，伊一隻落地打了，哈落地切。切落地切，一打落地，rusk 來啦，rusk 啦。哦，rusk。你伊個有彼個啊糖頂面咧，哇，死好了。我見食你咯，補好咧嚇。嚇，成個補啦。成個有啦有有啊，有人賣一包一包。哦。嗯。他那會點正有的落地啊，賣 biscuit 會點啊？伊會啊落地過暝了啊，髒了嘛，伊人去補了，伊人下牛油三糖落去了。了啦。啊。嗯。了。燒對來咧，落地。對。無，不要garing-garing，伊成個可能會 toast 呢嘛。是啦，是叫咧。啊，了，就是個意大利的落地，伊人的落地本真正好食本，伊人的意大利的落地啊，伊人無用牛油做的，伊人用。哦，係迄個 balsamic vinegar 佮 olive oil。伊人用橄欖油，伊人用橄欖油。我親自家做呢。你鋪落地用橄欖油啊，會燒較久。哦，我自家做嘅，無那快，無那快。多落啲啊，有邊得搞啊？我係做啊你啊你佛卡西亞意大利嗰種。哈，佛卡西亞，佛卡西亞。好了，我家己做。佛卡西亞，切巴達。切巴達梗係勤苦做呢，我切巴達勤苦做啊。我做六刀嘅，較 success。啊，切巴達真係兩百咯，切巴達真係。 I like 切巴達。啊。那那切巴達有呢啊，橄欖油啊，啊，有橄欖油，好食啊。我伊人會錯，伊人會愛錯，哈，包三個會錯。會攏食咧巴達，我是不是去巴達店買咯？切巴達，切巴達。欸，啊啊，咪姑啊，這食巴達，咱講食巴達，我頂擺我去踮咧 restaurant 佮我朋友啊，做工點食，伊看食巴達，伊袂曉講，伊講雞巴。拜螺絲。伊講雞巴打。無彼叫雞巴螺絲。雞巴。雞巴螺絲。欸，你差不多上本哦。又話差唔多上裝款啊。啊！了我捌聽人講，我聽人講 Bengali roti，Bengali roti 是啥物？啊，是咯，上你人講格林亞羅蒂呢？上款啊，上款啊，上款啊。你咱咱做彼個，你講咱做彼個 roti babi 的時，是用個 Bengali roti、格林亞羅蒂做。是啦是啦。我諗啊，roti babi 樣用海南的 roti 家己切，切較厚了啊。 Actually 啊，roti 啊，roti 唔是番仔話來啊，roti 是吉隆亞話來。是。啊對。嗯。 Roti 吉隆亞話對，咁食 roti canai 啊。啊，roti canai，roti prata。 Roti canai 咪是 roti 來。Roti 來。 Roti 福建話是叫 roti 咩？叫 roti 哦。無啦。福建話啊。麵包。麵包。檳城叫 roti 啦，檳城無人叫麵包。當人話是叫麵包。檳城若是你叫麵包，我夾幾粒嘅 roti 糊落去邊。特別啊，特別唐人嘅 roti 較濟是菜嘅，毋是布嘅。欸，菜。 You know why? Because 去中國嘅哈，你去啊啊 Northern China 啊，伊人敢若無食飯，伊人食麵包，伊人嘅麵包是菜上個上個啊麵糊啊啊上個麵糊上個啊是麵糊，上個肉啊啊麵啊叉燒包嘅包嘅那是菜。饅頭。啊饅頭，饅頭。啊，伊人 Northern 無食無食米的，無食 rice 的。食白。哦。食比較濟啦，麵的物件按呢。啊，是。哦，夾白做的物件啦。因為比你靠得你你較冷的 climate 彼邊。食食白咧較懸大嘛講。因為比比咱米較啥物嘛，食白較較，你看伊 Northern 的伊人的人誠懸大的啦，食白的人較濟人的身材哦，伊人身軀誠懸大的啦。哦。嗯嗯。 Northern 的啦。你似我食食濟白咩？你無啦。啊，別怪別怪啦，你按呢管。欸，你無看過我，你嘛咧知我管？我捌看你的小影，我看你的歌舊影的時小影，你徛甲你的，你徛甲你的爸母的邊仔，你按呢管一個。無我爸母。哦，英國中路捌拄著啊咪姑啊。捌咯。哦，就是捌拄著伊咯。你話我我我我確定我是第第一關了的啊，我第一關了。哦。了啊，了有一個兜啊，咱去佇美國的位啊，去美國的時，咱去客棧啊，佇 check in 的時，伊個人佇伊伊人佇做伊個工人彼邊做工啊，看啦，看我的爹，看我，看我的爹，了伊講到我的爹，這是你的後生啊。了我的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 爹講，無啦，無像的 milkman 啦。欸，嘛啊，這個我會啊，你媽咪你講你捌啊啊，這個英國中間啊青子的厝的咧，咩啊？ Aloysius 啊啊啊！欸，我我聽來嘛。阿姨阿姨，Aloysius 是我的師姐。哦，哈哈哈。啊，我這個我的師姐，伊人嘛去 Immaculate Conception 的啦。禮拜做 Communal Minister 嘛。啊，伊做 Communal Minister。我愈老咧，我無做，我甲了 retire 啦。哈，他那伊住佇 condo 佇 Fettes，伊住佇 Fettes Park 的 condo 的，伊人。啊，yes，伊較久伊住佇我的。哈哈，你隔壁咯。兩間的我哈。哈哈。哦，auntie 你住 Jalan Bunga Telang 啊？無，我的我的伯的查某，我伯。哦。伊來做。啊啊啊！大兩隔壁咯，踮踮拄著伊嘛。嗯。啊哈哈。你拍字啊？我 friend 來，in fact 你罵伊人，你 parents 啊，我的 husband 攏捌的啦，我捌去過咧。但都講見講較久咧，咪上海的咧咪。啊，上海 hotel 的誒隔壁。我發我我 husband 捌去過，伊好似看著亂小英，就是講哦，安迪我都，啊你有淡薄學學淡薄呢，款的啊。哈。啊，我我人知。你你估啊，你學你學你嘛看咧冊，我人會出我有叫伊看，伊看，我有叫伊看。就是阮看著，阮看著來試咯，阮感覺哦。哦。你 parents 我哥。你 parents 我我 husband 捌去過阮彼間厝，你知無？較久的時。哦，是啊。哦。小英以前咯。趣味哦。呀，欸，來去講到頂落地，大粒頭，大粒頭來啊，歡迎大粒頭。歡迎歡迎。大粒頭，台灣都拍字啊。嗯。哈。你這字啊做拍物件，無講我是。啊，你哎呀，我我反正講好笑笑掉，你頂住鬧我一擺，少少袂記 respond。我我我是因為來揣路，特別人人弄我車。對對對。哇！我我的車到佇北京路無叮當啊，人 reverse 是去弄。哦，了有有 hit and run 啊，有走去啊是有。實得啦，實得啦。實得啦！我我 because 我的歌交音時間無，對對，我我袂記得。叫 return 你，靠我聽上你 message 上面個叫 return。誒啊，唔 anyhow，大粒頭你自家食咩 roti？ Roti 啊？啊。你我聽得幾咯？馬來西亞馬來西亞。當然。啊。 Kaya 咯。嚇。紅豆沙咯。係咩物件？ Kaya 咯，紅豆沙咯。紅豆沙 roti 啊？啊？紅豆沙 roti 是按怎？你是 bun 哦，bun 啊。Roti bun。誒，我咪你亂食 roti 啦，你講啊，大粒頭你有切皮啊，還是你是個食皮？伊皮唔食。皮是個食，最人最人。第小就是你去彼个 bakery，伊人把你做出來，伊皮哇。誒，我會記講哦，咱個 bakery 一樣有切伊個皮，一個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 一條條邊仔皮咧，後 bake 起來了有賣本的哦。有有，這邊嘛有賣。賣咧切兩番出來伊個咧。有有，但人咱一啲咱會用牙去切啊。去切啊！切啊！特別伊伊個皮啊，這你你做別項物件。啊，那做咧 bread crumb。我做 bread crumb。我我我我我加起來，我加起來做 bread crumbs 了，我欲做 meatloaf 時，我係 bread crumbs。啊，對。哦，你你用牙來做 croutons。啊，croutons 對對對對，croutons 是 croutons，誒，croutons 係咪變嚟？我到馬來西亞是唔是捌食過 crouton 呢？上加上加 roti 的捌有泡。 Crouton 就是假是有食食食切菜的沙律較有用。哈哈。 Caesar salad 用 Caesar salad 做，我我啊啊 bread 啊 bread 的 crust 我燒燒起來了啊，啊 the heel of the bread on either end 我燒燒起來了，我啊 soak in milk 了我做 bread pudding。啊，bread pudding。誒你誒你媽咪誒你你你 bread heels 誒你頭前後邊落地你叫咩？福建話。 Heel。福建話叫咩？哦，福建話。頭啊，roti 頭。 Roti 頭嚇，roti 頭。頭個尾啊。 Roti 頭尾啊。啊。你問甲你 roti 會會變面頭，哇，咖喱好了啊！有薄雞啊，加你話嚇 butter，嚇嚇 planta。有人啊，有人較 suka roti 頭，有人較 suka roti 心。我我無我較無 suka roti 頭，因為我真正分大的，我分大界。薄薄。薄，我分分大薄。哦。你 roti 頭做做，你共白起來，你溫咖啡哦。哈，煮的時間好食啦，特別燒兩三節，那先定起啊。 Yaki toast 啦，yaki toast 就好食啊，roti 皮。無啊，多些較較較定起。啊，嗰個啊，嗰一項物件，大粒頭頭講做予我想著，嗯，人講啊，你人人逐逐擺這邊囡仔是啥物啊，夾 roti 去去飼鴨的啊。啊。 Actually 啊，人講啊無好啊，予伊鴨，伊鴨，你袂使予伊食 roti 的，伊伊戇戇去食伊 roti，然後伊破破病。哦呀，啊，伊伊 roti 膨起來佇內邊，伊會伊會吐。哦。啊，伊特別用去飼，個力嘅，這裡。哇！伊人甘榜的人用。哦。我這個我知啦。膨起了，already 膨了。嗯。會沉沉沉沉了，膨了就。特別你欲飼鴨，的時你予伊食物件，先較加工、較炒的物件，伊較較較較好予伊。哎喲，人的胃伊人還沒有飼人無食。人人的胃會飼狗就是 leftover，which actually not supposed to。啊，剩剩那邊就食。特別人的胃就是伊人都無插，伊人就是飼 leftover。欸，我會記得當時啊，咱的厝有有彼个，咱叫親輩，村裡親輩，咱村頭村尾咧菜啊物，然後咱行去後尾彼个 ICI 的菜的桶啊，掉到佇後尾位。拄啦，咱是行去。欸，咱行去拄的，咱 actually that's like 個真好的 recycling 的 program 啊！你你你寄伊个咧 food waste 寄，你無食了的物件，你寄來飼別別个別个面仔當。但是 food waste 飼別个飼豬 is okay，because 這邊阮伊人阮飼。特別人人人行錯路來啦，特別行錯路去鋪路啊！特別飼狗 leftover is actually not healthy for the 狗。嗯。美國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 我有個一個種一種的 roti。啊。啊，佇美國的，你去 San Francisco，伊人啊，食一個 roti，伊人叫 sourdough bread。哦，yeah！伊個伊個伊個蝦米啊？伊個蝦米臭水臭水淡薄。對對。哈，了伊個按怎講啊？伊個 yeast 啊，伊個 yeast 是福建話是按怎講？發粉，發粉。伊個發粉是你你會抹甲白河滷，了滷河滷的後生甲電話，伊是上甲按怎講？heirloom heirloom Friendship bread。 heirloom 哈，你是傳落來的可能啊？哈，了我有一個朋友住佇 California 的啊，伊個伊個做甲了予伊伊規客頂甲了予伊人的 sourdough bread，sourdough bread 予伊人家己煮伊人的 roti。Tapi 啊，我食幾若濟刀了，我袂我我食袂落啦。你成個臭水，成個啊！伊成個臭水 roti 按呢款，伊人介紹較食呢，我我食了我成個，哎呀，你予我臭水 roti 啦！啊！欸得啊！欸，國強，哈，你 sourdough bread 你抹，我抹牛油還搞搞還香啊！我袂關事臭水，你臭水的味，我袂關事。臭水啊！伊伊的意思啊，啊，一係樣無用 yeast，伊個 bacteria 是 from 伊個伊個 bacteria，伊伊個叫臭水，誒，你就 start 伊 starter 啦，所以 starter 兩燒就一個 jar 嘅啦，都你你愛 starter 你特別下，伊 starter 你下淡薄水一個攪嘅麵淡薄麵粉入去，然後伊就伊就伊 bacteria 就 spread 去伊個 the whole batch 咯，你發咯，嚇你發咧你夾淡薄過來做做啊 starter 你個夾黏淡薄出來，你個做新的 starter 你看咯，你你伊 come from same yeast。啊，咪伊個 bacteria 樣做我唔是個了，問有 dry 的，咱人買無的，伊拉是了留起來淡薄。哈，你就來燒淡薄起來，逐逐擺補，逐逐擺燒，逐逐擺補，逐逐擺燒。幾耐幾耐10年佢會燒啊！是啦是啦。包個無水喎，這個稍微都。上個上個這邊啊，做 yogurt 嘛是按呢款。哈，伊會夠少，伊會夠少你燒淡薄，逐逐擺。人講做蒸咯，人家嚟做蒸。啊。對，做做蒸。哈，特別食時你毋知熱熱熱。舊了伊個伊個頂，會伊個倒木出來。哈哈，做啊，了你倒 chowder clam chowder 落去。啊，你對 Boston 嚟？嗯，哇，係你好料，我冇想你真係好料。 Actually，我在檳城啊，我在檳城冇有在哦，我朋友會特別翕相影我看。你係你好食，差不多。啊，sourdough bread bowl。特別伊個伊個炒得好料啦，伊伊炒得好料，你倒落去的時，你會規個 roti 燒 bread 真係好食。你你你 cut 的時哦，到粒頭你 cut 上面邊啊，伊 roti 淡薄，你影時，你愛愛淡薄你。係啦係啦。你你慢慢食啦時候，你食過來你有規粒碗咁食去的。係啦，你你你食了的時，你規粒 sourdough，because 你倒落去嘛，所以規粒 roti 食落去。欸啊，maybe 你食按呢款，你就會敢食啊，大啊英國中。加 clam chowder。無，我無食 clam 噻。你咪食 clam 食白嚟 chowder 咯。食白嚟 chowder 啦。我食 lobster chowder，特別我無食 clam chowder，clam chowder，哎呀 clam chowder。食個 chili。 I love clam chowder。有 chicken 有有 noodles 有真濟好款的嘛。 clam clam 是上加 clam 是上加海的皮糠西。哎，爸爸。欸欸，國強我問你啊，你你若是無愛食啊啊 sour sourdough bread 啊，你去啊法法國啊，暗暝暗暗的點聲，伊人啉酒上濟了，啥醉了啊，伊人食伊 onion soup，伊頂面伊下伊下 roti。哈咧 roti 是 baguette roti。毋是。是是 baguette roti。伊伊伊倒出去真正芳啊！啊，伊倒少下下 cheese 佇頂面。啊！佇頂面嘅 onion soup 誒，哈！我知真正好食誒，我真正喜歡食，特別我食上濟我放屁的。你 onion soup 我說你 onion 啊，啊是，你知啦，我知啦，我我我較長頭，我真正喜歡長頭，特別長頭無喜歡我。你個無喜歡食你了檸檬檸檬油個老細。哈，檸檬了我個鹹西嘅。鹹西，欸，個我個成日打起。我白記我白記，你寄小英嘅 roti 是蝦米 roti 來？我白記。 Hello。要寄小英 roti 咩？嚇，伊叫伊啲 message 位，伊寄一個小英 roti。 message，我都無看到。我白記啊，你有啲無？ Yes. 你寄小英嘅 roti 是啥物 roti 來？ Sourdough. 啊，這個 sourdough。 Yeah. Then 我人 here in Colorado 食 with chili. 哦，chili。 Chili is nice too。哦，好食。你講 chili 是chili con carne 是無？ Yes, chili con carne, but if you don't like if you 無 suka clam chowder, chili is better. 啊，我 suka chili。起來嘛。誒啊，我發記得係特啲成日碗嘅，反正你冇學成日碗咧係 chili 自己啊？ Yes, uh-huh. 哦。 Bowls are chili bowls. 會咯啱咯，你看結結嘅 soup 就是啱咩？ Yeah, anything like stew must be 會使。 stew 嚇，係咪有怪啦？有怪。怪。 But not must be thicker, not not sweet. 嚇。 But 我 suka 食這邊是食 what is that bread? Don't Bengali bread, Bengali bread? What prata? No, not the. Bengali roti. No, what is the one? Chapati. Chapati 啊。 Chapati 是 unleavened 嘅，chapati 是 Unleavened, unleavened。 like a Jewish bread lah. Challah bread is unleavened. 嚇。 Challah challah 就是 is the Challah, a version of brioche, tapi challah 無 challah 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 butter。當日為彼個 brioche 較好食呢，彼個。啊，brioche is very good。我是個 brioche 你食一 butter 嘅數。啊，對 brioche 我你 brioche 是嘛？多一間，多一間。咪講伊名啦。啊，這咪講名講我聽，還沒嘟。 B 嘅，start with B 嘅。 B 還沒嘟。 B 是咯，B B 嘟 C 嘟咯。咩 B 嘟 C 嘟？C 嘟。哦，彼個 wet market 嘅位啊。哦，river river。啊，river market 嗰邊啊。哦，that's 勁。伊伊伊個。哦，伊物件真貴嘅嚇。啊。甲你賣落地，比。我當我我我早彼個我較早 before 我我講我落來是 before that 我我有落來 for something 嘛，是毋是？伊我去伊位，我伊剛剛叫我有予伊 tips 喎。我 was what the？你咪是you want to give tips？你話係你你 fingertips 咯？嗱嗱嗱。特別是 brioche 好食。哦，我真正好食。我咪食，我我欲去 try 看啦，你看。你你捌買落啲無？我捌買，食久食久無買啦，because 我伊只貴嘅，伊物件。伊伊個 brioche 真正好食。或者攏去 try。brioche 特別慢慢慢可以達到條路，伊 because 伊伊條路買伊個 pastries is not bad but not outstanding. I have tried better. 哦，OK，個有個還沒落，還沒還沒落地個。我食夾 ice cream。誒，等陣，住住，啊啊係係驚，有驚，有驚有驚。你啦，不食 ice cream。伊個 friend 嘅是有係係 B。就是一人一人來。一片落地夾彼個 ice cream 的時候。啊！啊！對，落地嘅 ice cream。ice cream，我知，伊個落地咪是彼個落地八罐落地咯。對對。對，一種按呢款。你白當嘅 ice cream 啊。就是。好了解。啲 ice cream 的本有。對對。哦，這邊這邊的位樣 ice cream 伊係成個 burger 叫 burger ice cream，伊 burger 的 bun 係 ice cream。哦。嗯。所以係咧 burger 的 bun 夾伊 ice cream。哦，你係 ketchup 係。 ice cream 係 ketchup。唉，你 burger 嘛？無啦 ice cream，sauce。係 ice cream 啊。誒，Hello hello John。 Hello，哎呦。係，這邊啊，呢個到啦，要抄到。這邊啊。哦，你hello hello，你會你毋知知講有一項樣叫啥物 French bread 啦？French bread 啊，baguette 咯。毋是 French bread 有一項是甜的，你知喲？伊豆頭伊 French toast 啊，French toast 啊。啊，French 啊，French toast 伊係軟落去。啊，French toast 平常嘅軟軟了你去煎嘅嚇，你去煎。 Excuse me, excuse me。有的人叫 French toast，有的人叫 Bombay toast。嚇，阿無人，阿無人，阿無人叫伊 Bombay toast。哦。誒，我講你聽啊，這好食的 French toast 啊，你就欲去美國啊？你美國伊人用伊厚厚的 roti，啊，這邊是用厚厚 roti 的。哈，了伊個伊個對對，伊人攪攪個 cinnamon 啊，真正香個半死。哈，真好食，真好食。了伊係 yogurt 係啊，係 yogurt 係啊。誒，裝會 echo 啊，係咪？裝會 echo 啊，係咪？這是水水。叫 echo 啊。是我，我。是唔是抄打餅？誒，你 try mute 吧。誒，你 try mute 吧。That's that's 啊，無啊，無啊。 Sambal belacan 你特別學你嘛做，水水學你嘛。有啊。有啊。啊，閣有啊，你開整 headphone 啊，整 headphone，我你嘛整 headphone，你放 speaker 出來嚇？無無。啊？我 speaker 出來亂都聽到，speaker 出來亂都聽到。啊，你較濟空嘅啊？啊，你較濟空嘅啊？聽得同嘅有。 Hi 臭豆，Hello 臭豆。啊，無啊，無啊，啊有啊，佢在有啊，你 mute 時就無啊，你 mute 時就無啊。嗯。有咩？有咩？有，hello，有，hello，啊有個，啊有個。你放 speaker 出來，你 microphone pick up 嘅。microphone pick up 嘅。仲叫咩？有個。臭豆啊！臭豆啊！臭豆，Hello。臭豆走去啊。 Hello。啊。講。臭豆。臭豆，我看你，按怎我看你瘦去啊？你 dieting 咗？我就來你去搭彼個跤車搭我哦。拍運動啊，你去拍運動。我看你，你瘦去啊？你話瘦哦，應該啊，這樣子。 มันเอาสั้นเนาะแบบเล็งสั้นเนี่ยแบบเล็งสั้นเนี่ยแบบเล็งสั้น 誒誒誒，臭豆臭豆，我欲問你啊，你做工是 Terminal 3 還是 Terminal 2？我到 Terminal 2，但係我在用 send 我到對去 Terminal 3。哎呀，就是啦，我我去我我我去國呀，我欲來揣你，我保加利亞我都未去。誒，我未聽不拉真機哦，我未聽不拉真機哦。炒 headphone，炒 headphone，咪放，炒 headphone，咪放。炒 headphone。等陣啊，等陣。你你你開唔打啦？你開唔打啦？唔冇可能我嘅，我已經 set 晒我嘅，我已經 set 晒我。哎呦，echo echo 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 echo。我 mute 掉都成，我 mute 掉都成。講講講個有個個有個。啊，我負責講講，我負責講講。誒， Not mine, not mine。 Still 個 echo。唔是 Y，唔是 Y。等我 mute，等我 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 mute。我 mute 就講，我 mute bread，我 mute bread。Testing testing testing testing。啊，唔是，等亂讀是，等亂讀啊。 Sambal belacan 講話講話，sambal belacan 講話。咩俾我？唔唔係唔係我個問題俾我嚟嘅。坐啦。講 Testing。啊，OK。 OK。喂，到底是做喂？喂，你做乜嘢？你冇搞錯啦你！走啦，走！鬼估都未嚟，都未嚟。錢嘅錢，錢嘅錢。應該你你背咗嚟啦，背咗嚟啦。我背個 Virgin，我背個 Virgin。我先五個，我先五個。因為嗰個唔知唔是，嗰個唔知唔是。唔是我。咯，你係背 Virgin，你係背 Virgin。喲。我這是 record video 咧。亂啦，亂啦。你人喂，哇！Yeah. There is a lot of feedback from the background. Yeah. 就就 last 字就嘛。聽得無了。啊，無啦。有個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 。伊當看到有啥比有力反。就一人有聽，就一人閣開 live 去了，開 live 去了，咱無用，樣。你 mute 到你，mute 到你。是 mute 到我，mute 到我。唔是話，啊無一人一人 mute，一人一人 mute 看，一人一人 mute 看。 OK，我 mute 啦。 OK，我不 mute 啊。我。 Go go。改了 mute。我 mute。改了 mute。OK OK，來一人一人開哈。啊，青子開。青子開。開開你麥，青子。開你麥，青子。開啦。青子有喎。原來是青子。冇嘛？冇。 No, I'm using my headphones. 開麥時講話，so that Johnny check。你計冚到麥，聽冚到麥，聽。哈，對青子。 Hey, I haven't done anything 啦. I haven't even put on my mic. 阿早都無。早時都無啊！你偷你麥，你插到對。偷你 headphone 這個插到對。Maybe 是 connection 的時候。阿頭嚇。誒，今時我個聽到個。啊，我知啦，I know who。我白記位。我白記位。嚇。晴子講話。 Hello。啊，你到請你 headphone 嚟哦，請你 headphone。我冇冇冇請。我就係啊。我記請到對。I think 是我白記。啊，應該張開。 Testing testing one two three。 OK 啊。啊，OK 啊，我白記我白記啊，若是你無請 headphone 咧，我白記你 feed echo 起來。OK，別人使開啊。Because 我看伊伊 echo，伊咱講話是伊麥去當當當。當時我講啊，我講出來對，我講。有 echo 有 echo。有。有等我撳，撳。哎，我咧成日聲來。哎，有人講話聲。 Do you all hear a lot of background noise or not? Yeah. Yes. 阿涵你，阿涵你。 Background music。啊，冇啊，冇，咩冇聲都冇啊，這邊。加了人着亂。阿涵對，阿涵我有啲 mute 啊。啊，了個我佢哋佢哋俾 mute 我白記本，because 我白記會 echo。OK，OK 來。轉轉入面間手突突啦。冇我我係啲，我說即阿涵那邊就亂健康健康，伊伊聽 baby 家己聽唔到，是伊伊 machine 是伊個 computer 上面。所以當今啊，兩人 mute 了就使講啊，不啦陣機。啊，我我我講我講，伊啲伊啲無閒啊，伊啲伊啲伊可以起頭啊，要掉微笑啊啦。對唔對？伊講哎呦哎呦，嗰隻條啊，嗰隻條啊，唔是我，唔是我。我來我來，我個淋就無拎水去，然後我夾一罐嘢，你可能水個淋淋者，淋淋者。伊伊伊起無線 raisin 了啦。聽我來講講講。嗯。無我講我講英國條路若是背對面都背聽有啊。 Camera 啊會。嚇！伊伊這個 camera。伊你你會拄著我本呢，若是講你飛，若是到佇 terminal three，特別有時我會去 terminal two。哦哦。到沙島咧，我來隨你啲保加利店有百里查某邊。你無每話新年佇倒落？嚇，無啦，我見笑啦。啊！你見笑？啊，無，伊想講我是最最一個查甫來隨你。哎喲，我我講我朋友袂使咩？伊樣就知我朋友會。無啦，我幫幫看了，我去幫看爾。哦。落地，那個就講落地。嚇，落啊，咱講 OK，但係咱講未？咁啊，咁啊，英國中講迄個 French toast 好似有 cinnamon，迄個迄個 cinnamon 伊 ingredient cinnamon 有真正濟好款的，知無？嚇。無無相的 sauce 啊，伊的味無相的，伊 taste 無相的。哦，你是講無相未來的 cinnamon 無相？誒，cinnamon 是毋是叫做龜皮嚇？我毋知啦，特別我我知都是有真正濟好款的，所以但是龜皮咯，樣叫龜皮嚇。對咯，龜皮。但是應該講會家己做，買冷的 cinnamon。冷是指？人馬來西亞先。馬來西亞是你乜嘢來？啊，我有我有我有，我係物件來的，是馬來西亞是食個伊個伊食個，按個門啊，打一支茶你看。啊，對對對。啊，啊，彼個較芳啊。有逐人用的 cinnamon 都是假的 cinnamon，伊伊你會知，你看伊的伊的皮你會知真假。伊係伊假的是伊夾茶皮一煎啊，哦，白嚟整啊，白嚟整。嗯，較笨機的 species。哦。所以無相 sauce 無相的伊個。頭人講彼个烏色的 roti 啊，英國中講的哈。 Rye bread。可你哈，伊是蘇聯的啊，蘇聯的閣較好食。哦，蘇聯的 rye bread 啊。哇，蘇聯的。蘇聯啊。蘇聯係咩？蘇聯是啊，Russia。哦，OK OK。哦，蘇聯是 Russia 所在啊。講起來，Russia Russia 講福建話是蘇聯啊。 Russia 不要講福建話啦，Russia。哦，我講 Russia 伊伊個所在的名，所在的名。對對。蘇聯。講講遐，伊講啊，伊講你共去，你共去煎啊，閣分好食，共去煎啊。啊。你共去煎了後，限度加你个油落去啊，限度無加你個，你共去煎啊，閣較好食。了伊叫我逐逐兜愛下佇佗落啊，愛下佇 freezer 位，你愛食的時間拿出來，才袂臭。喂喂，rye rye bread originates from Russia one one。哈，伊伊伊會誠好食，因為伊佇 Russia 也下阮老兜，真正重的嗰隻喲，真正重，入下開始真 solid 嘛，伊真 solid 的嘛，伊食了會飽。 Rubbish 啊！個個 seed 的，毋知係咪 seed 落去的咋？伊係 pumpernickel seed 啦，係 sunflower seed 啦。真好食，伊個真好食。意大利係 poppy seed。嚇！我看到紅地爸爸。咩個咧？係啊。 Auntie。 Hello。哦，uncle，uncle，hello，uncle。哦，阿伯。你聽姊妹咯。誒，等陣伊無 headphone，我看 next show 時叫做戴 headphone 嚟。我，你，哎呀，你無過一聲啊！我我嘛清了，我我就去揣一個 splitter 那個誒。誒，免你聽著人講啊。伊會聽著人未？未喎。未聽著。未啦，乜你聽著，無聽見方法來聽著。哦，你袂曉拍伊去 speaker？拍 speaker 個 echo。哦。人啊嘛。你嗰陣就就瘦㗎，完全清瘦㗎啦。咧，把我唔愛把，把你自家食咩 roti？ Bengali roti。啊，食 roti 是食 Bengali roti 啦。 Bengali roti 就就地啊，切切切啊！你食 Bengali 都你配配 kopi 啦，八時間食 kopi。我人小豆請伊一愛食伊夾不明伊皮啊，我們愛皮包無人食。哦。個個一個 roti 真正好食，but 我 not sure 你人捌 try 過無？啥物？伊伊 roti 就是叫 potica。普吉加拉啊！ Potica。哦。 P O T I C A potica。 Potica 是啥物種嘅 roti？啥物啥物？伊就是 I think Hungarian 嘅 roti 啦。哦，你食會曉啦。哦，potica potica 伊。真正好食，伊個伊 roti 伊人按怎做就是，伊 roti 軟伊伊軟伊個 dough 要 spread 也真正薄。哦，了。了 after that 伊人 grind walnut。哦。哦，真正濟好款的 nut，上加peanut butter and then spread 落去。要捲起來。啊，roll 起來，then 伊人阮雖然做了的時，上下你 normal 食真正好食，or 你食 with ice cream。哦。特別 potica 真正貴。啊，我知知 Costco 通賣，Costco Christmas time 時就通賣啊。你等我我好你這這個這個 this recipe 啊 no this particular pastry 你會揣到佇 internet 伊人有賣，伊人會 ship directly to 你。哦，這張只我知我知知知啊！哎呦，啊，確定啊！誒，那個講邊個？講咩 roti 個？你叫人食咩 roti 爸爸？另外 roti 啊！你講上。別項 roti 嘛是會食的。爸爸，你你毋是啊？你平時食 roti 未？你爸爸爸爸夾 roti 換啥物物件？乜換個湯乜嘢？牛奶嘛是。牛奶雞。牛奶雞好料咯！我該這真是個小落地的，我厝該這落地啦，當然。但係我夾兩粒對來做工嘅，然後頂住我家己個走去買。反正就這粒落地去，我想，欸，佢變小蛋啦，小蛋，我講小蛋啦，肯定係我攏，我一萬年我被鬥我的爸的魚啊，鬥你爸魚啊，你爸無魚啊，你爸無魚啊，哦，鬥係本來我爸了，after that 了我共共倒轉來，了當今啊講個一邊聲啦哈，各位聽眾，下禮拜再見啦哈，拜拜，了了人到底 Skype 的人啊，Hangout 的人，攏可能個倒轉來新的活動時候，好我嘅5分鐘咧。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。 Headphones 講福建話是耳仔講，耳仔講。耳仔講啊。啊，耳仔講講啊，耳仔嚟講講。嗱，去食啦，當緊 break 嗎？啊，我被崩晒。你個重你人你人確定就對來啊？OK，我我我 give me some time，我我去打我爸魚啊參。 OK。 OK，拜拜。 OK，拜拜拜拜，我個對來，拜。 OK，啊，你獨立頭路真大隻，OK？我我 Skype 冇住人嘅嘛。哈哈，OK wait for 啊，wait 邊啊，OK。 No problem。係咪啊？哎呦，發燒發燒。